괜찮네. 영도 촌. 땅 엄청 많다. 알겠다. 알겠다. 우리 풀면은 못 나가는 거 알지? 다리? 와. 근데 여기? 아, 불 안 켰다. 그러니까 미쳤어. 감이 저렇게 먹는 거야? 어디서 찍은 가게? 나 이거 올린다. 이거 이쁘다 이거. 별로 안 귀여워 보이지. 지금이야. 저는 좀 다정한 말. 우린 곤충망 없나? 새우 보기 전에는 있는 거 같아.
가지고. 괜찮으면 괜찮을까? 몰라. 야, 콩나물 라면 넣고 넣지 않냐? 콩나물 근데 안 해. 빼. 어때? 아픈 클렌징. 야, 진짜 시원하다. 빵. 잘 우려 먹고. 안녕하세요. 지금 몇 분이신가요? 3명이에요. 좋네.